ครับผม สวัสดีครับ สวัสดีครับผม ครับ มื้อนี้ผมรุดคอมวัดเด้อครับเด้อ ครับผม มาพบมาพ้อกับพี่น้องคือเก่า มื้อนี้มาไอ้นั่นครับ มาพบมาพ้ออยู่ใต้ต้นตะขบว่าซั่น ครับผม มื้อนี้ผมจอดรถอยู่ข้างทาง ก็เลยแวะ เอ๊ะ เห็นหน้าตาต้นไม้แล้วคุ้นๆ ว่าหมากตะขบคือสิหวานแซ่บ คือสิหวาน คือสิ เดี๋ยวผมเด็ดหมากตะขบกันครับ หมากตะขบสีแดงๆ หน่วยแดงๆ นะครับ ครับ ผมว่าน่าจะโอเคอยู่นะ อีกสองหน่วย สองสามหน่วยนี่พี่น้อง โอ้ แซ่บครับพี่น้อง หวานๆ จะได้อยู่ โอเคครับผม ลงมาเด้อพี่น้อง คิดฮอดพี่น้องแบบอยู่บ้านอยู่ต่างจังหวัดเนาะ ไปท่งไปนาพี่น้อง ได้กินหมากตะขบ หมากตะขบ แบบเห็นนก เสียงนกนำพี่น้อง เสียงนก เขาก็มาหากินผลไม้ตามธรรมชาติของเขาเนาะ ก็ โอ้ อันนี้บักใหญ่พี่น้อง นี่หน่วยใหญ่เลย นี่หน่วยใหญ่ หน่วยใหญ่เลยนะครับ นี่ครับ โอ้ เบิ่ง โอ้ จัดก่อนนะครับ นี่ครับผม โอเคอยู่ โอเคครับผม ก็พี่น้องกันนะ คือเลิกการเลิกงานกันหรือยังเนาะ บางคนก็ไปเฮ็ดโอนะครับเนาะ มื้อนี้วันอาทิตย์ เสาร์วันอาทิตย์ กับหมู่ผมก็เฮ็ดงานก็ไปเฮ็ดโอทีกัน กับมื้อนี้ก็ได้ก็ 3 แลงพู้นเด้ ครับ ก็ถือว่าโอเคอยู่ ครับ 3 แลง แล้วก็ผมก็เลิกงานกลางคืน เฮ็ดงานกลางคืนก็เลิกงานตอนเช้า อันนี้ก็เฮาก็แบบต้องทำมาหากินอยู่อะเนาะ ทำมาหากิน เพราะว่าเฮาก็ต้องเลี้ยงชีพก่อน เลี้ยงชีพก่อน แล้วก็เฮ็ดงาน เฮ็ดพิเศษ เฮ็ดหยังก็เฮ็ดไป ครับผม ครับผม ครับ ก็น่าสิคือกันครับพี่น้องหลายๆ คนนั่นล่ะมั้งครับผม ครับ แล้วก็อันนี้ก็ใกล้ปีใหม่แล้ว โอ้ เห็นรถเสียงดังเด้อพี่น้องเด้อ ใกล้ปีใหม่แล้วก็หลายๆ ท่านหลายๆ คนก็อาจสิกลับต่างจังหวัดอะเนาะ เพราะว่าเทศกาลปีหนึ่งมีสองครั้ง หลักๆ เลยก็คือเทศกาลสงกรานต์แล้วก็ปีใหม่ ครับผม โอ้ เห็นลูกตะขบอีกแล้วพี่น้อง โทษทีครับ หมากตะขบเห็นอีกแล้ว หลายอยู่ หลายอยู่ครับ หลายๆ ท่านหลายๆ คนก็เทศกาลนะครับ สงกรานต์ปีใหม่ ครับผม ก็กลับบ้านกลับช่องกันเนาะ ไปหาพ่อหาแม่กัน ไปเยี่ยมญาติพี่น้องกันนะครับผม อันนี้ก็เป็นธรรมเนียม เป็นสิ่งที่ดีนะครับ เป็นวันครอบครัว ไปร่วมครอบครัวกัน อันนี้ก็เป็นสิ่งที่ดีนะครับผม เพราะปกติก็เฮาก็บ่ค่อยได้เฮ็ดงาน ก็บ่ค่อยได้มีวันหยุดเนาะ สำหรับพี่น้องพนักงานบริษัท ก็บ่ค่อยได้หยุดกัน วันหยุดหลายมื้อก็โอเค กลับบ้านกลับช่องกัน ไปอยู่กับครอบครัว อยู่กับครอบครัวที่อบอุ่นกันนะครับผม โอเคครับผม ก็เดี๋ยวตอนนี้ก็เดี๋ยวผมขออนุญาตเดินทางต่ออีกก่อนเนาะพี่น้องเนาะ เดี๋ยวถ้าเกิดแนวใดก็เดี๋ยวผมมาพบปะกับพ่อแม่พี่น้องอีกเทื่อหนึ่งเด้อพี่น้องเด้อ ครับผม เดี๋ยวมาพบมาปะกัน แล้วก็เดี๋ยวมีหยังดีๆ ของฝากของต้อนก็ทักทายกัน แบ่งปันกันเนาะพี่น้อง ครับผม ครับ โอเคครับผม เป็นสำหรับมื้อนี้ก็เดี๋ยวขออนุญาตแค่นี้ก่อนเด้อครับ ครับผม โอ้ ฮ่มไม้สีเขียว มักเด้นี่ครับพี่น้อง สิไปแล้วยังบ่ไปเทื่อ มักแบบอยู่ใต้ฮ่มไม้เย็นๆ จั่งซี้เนาะ โอ้ โอเค ต้องมากครับผม ขออนุญาตครับพี่น้องครับผม แค่นี้ก่อนเด้อครับเด้อ ครับผม สวัสดีครับ